្ដាប់ជាទីគោរពប្រអានកាលពីម្សិលមិញខ្ញុំអានវគ្គទី2នៃជំពូកទី3របស់សិភៅរឿងគុកគ្មានអាគារនៃពីជីវិតពិតសម័យខ្មែរក្រហមនិពន្ធដោយលោកគីមមះកួយដល់ត្រង់នេះបាទផុតពីក្បាលស្ពានដែកទៅនៅតាមដងផ្លូវមិនសូវមានដើមឈើធំប៉ុន្មានទេថ្ងៃក្តៅហែងនៅខែចែកបានធ្វើឲ្យសមាជិកនៃគ្រួសារលោកសុធន់ហេវហត់អស់កម្លាំងបន្តិចម្ដងហើយជំហានរបស់ទៅមុខក៏កាន់តែរង្វើលជាលំដាប់តែទោះជាហត់យ៉ាងណាក៏ដោយក៏ម្នាក់មិនអាចឈប់បានដែរគឺត្រូវតែខំប្រឹងបន្តដំណើរតទៅទៀតដើម្បីឲ្យបានទៅដល់ភូមិអូដំបងមុនពេលប្រឡប់ហើយនេះគឺជាអត្ថបទបន្តគ្រួសាររបស់លោកសុធន់បានមកទល់នឹងមុខវត្តដំរីសហើយលោកបាននិយាយរំលឹកភារកិច្ចរបស់គាត់ហ៊ុនក្រឡេកមើលទៅត្រៃម្ខាងទៀតមើលអូនមើលពីក្បាលស្ពានដែកឡើងមកលើអូននឹងឃើញផ្នែកសាធារណការសារមន្ទីរខេត្តវត្តដំរីសទីតាំងអគិសនីខេត្តមន្ទីរប្រៃសណីមន្ទីរឃោសនាការធនាគាររដ្ឋប្រចាំខេត្តហើយនៅកំបាំងទីក្រោយនេះគឺសាលាខេត្តបាត់ដំបងត្រង់ម្ដុំនេះជាកន្លែងដែលបងជួយចិត្តជិះកង់ឬម៉ូតូមកលំហែណាព្រោះទីនេះមានធ្លាធំទូលាយហើយកន្លែងនេះជាបេះដូងរបស់ទីក្រុងយើងនេះតែម្ដងឥឡូវនេះខ្មែរក្រហមបានធ្វើទីនេះឲ្យទៅជាទីរហោឋានហើយអូនមួយទៀតមិនដឹងពីណាទើបយើងបានវិលមកឃើញទីនេះវិញទៀតទេចា៎ឥឡូវនេះយើងបានមកដល់ក្បាលស្ពានថ្មហើយបងមើលទៅចុងស្ពានម្ខាងនោះតោថ្មទាំងពីរនៅតែអង្គុយយាមគល់ស្ពានដដែលមើលទៅហាក់ដូចជាគេមិនចាប់អារម្មណ៍ពីទុក្ខលំបាករបស់ប្រជាពលរដ្ឋខ្មែរក្នុងពេលនេះទេហោតោហើយបើសិនពួកយើងគ្មានវិញ្ញាណដូចអ្នកយើងប្រហែលមិនមានការតក់ស្លុតភ័យខ្លាចនៅការស្លាប់ការសេកឃ្លានការប្រាត់ប្រាសទេមើលទៅតើទោះជាយ៉ាងណាក៏ដោយក៏ខ្ញុំសូមផ្ដាំនឹងតើឯងថាសូមតើជួយមើលថែតាំក្រុងបាត់ដំបងឲ្យនៅគង់វងផងបើយើងមានសំណាងយើងនឹងមកថ្លែងអំណរគុណចំពោះអ្នកនិងជួបអ្នកសាជាថ្មីវិញលាហើយតើអើយអូនមាលីកាអូនមានចំណាប់អារម្មណ៍ចំពោះតើថ្មនេះណាណោះបងសង្ឃឹមថាតើប្រកាសជាទទួលពាក្យបណ្ដាំរបស់អូនមិនខានមកដល់ត្រង់នេះក៏ស្ងាត់ដូចជាទីផ្សារចឹងដែរតាមមើលគ្រួសារយើងចេញពីផ្ទះក្រោយគេបង្អស់ហើយអូនមកដល់ត្រង់នេះធ្វើឲ្យបងនឹកឃើញផ្លូវទៅខាងកើតនេះគឺផ្លូវទៅវិទ្យាល័យអៀបខុតនិងវិទ្យាល័យណេតយ៉ងព្រោះអីបងជិះម៉ូតូមកធ្វើការរាល់ថ្ងៃតាមផ្លូវនេះអូនកាលពីព្រឹកម្សិលមិត្តភក្តិបងបាននិយាយប្រាប់បងថាពួកខ្មែរក្រហមបានបញ្ជូនពួកទាហានសាធារណរដ្ឋចាត់តាំងពីប៉ុលតូរហូតដល់នាយចំណងដែលបានឃុំខ្លួននៅវិទ្យាល័យអៀបខុតនិងវិទ្យាល័យបាត់ដំបងទាំងប៉ុន្មានទៅនៅឯភ្នំតាងែននិងបឹងក្រសាលដើម្បីលុតដំដែលឲ្យទាហានទាំងឡាយនោះធ្វើការជាទម្ងន់មិនមែនត្រឹមតែធ្វើការជាទម្ងន់ទេមកតែបាញ់ចោលផងមើលទៅតាមមើលទៅមុខតែធ្លាក់កន្លងដោយអូនថាអ៊ីចឹងហើយតែយ៉ាងណាក៏ដោយក៏អូនសំបានកុំឲ្យមានរឿងអាក្រក់កើតដល់ទីហ៊ានទាំងឡាយនោះអីជីវិតប្តីគេជីវិតប្តីខ្ញុំជីវិតឪពុកកូនគេជីវិតឪពុកកូនខ្ញុំមានសារៈសំខាន់សម្រាប់គ្រួសារនីមួយនីមួយណាស់ព្រះអើយមកដល់ក្បាលស្ពានរថភ្លើងយើងបានឃើញពួកយោធា4-5នាក់នៅយាមត្រង់នោះហើយពួកគេឲ្យសញ្ញាយើងចេញឲ្យផុតពីផ្លូវរថភ្លើងហើយបានឆាប់បំផុតពេលយើងចេញផុតភ្លាមពួកយោធាទាំងនោះបានទាញទ្វារបិទផ្លូវចេញចូលទៅក្រុងជាបន្ទាន់ឥឡូវនេះគ្រួសារលោកសុធន់បានមកដល់ភូមិវត្តតមុំហើយនៅតាមដងផ្លូវមានចំការដំណាំផ្សេងផ្សេងមានដើមឈើធំធំដែលមានមេសាខាចោលមកលុបត្រជាក់ត្រជឹងត្រឆៃជាទីពេញចិត្តដល់អ្នកធ្វើដំណើរទាំងឡាយចំណែកនៅតាមដងផ្លូវឆ្ពោះទៅភូមិអូដំបងនោះយើងឃើញមានប្រជាជនដើរចុះឡើងមួយមួយតែយើងមិនបានឃើញពួកយោធាខ្មែរក្រហមទេព្រ
ระหารมองประมุ่ยเงี้ยกรุซาโลสุทวนก็บานหมอกดอลตีนัดดาเตลจวกเคลียหนึ่งบอกเบียงหนึ่งโอนนนเมยุบไงที่มาไฟใบเมซานุกรุซาโลสุทวนลูกนนหนึ่งบอกเบียงบานสมระนกเตี้ยลูกชื่นไอลูกชื่นคือจีขมุ่ยเพราะระบอกบอกเบียงเกเมียนได้จมกาเนื้อภูมิโอดบอกนี่ยังจีพิเอลเมนสกได้เตรอนะ ได้เคยมาจับเจ้าบอกเก๋บางตัวเยอะอย่างเรียกเจ้าแบบนี้ตัวใบกันไรจึงเอียดมันแตกเหม็นแต่เยอะสบายเจ็ดโรคเอาไว้เปรียบผมบานไรนายยุบนุบอกเบี้ยบานในเย่จึงมุ้ยโรคสุดทนคือไอ้นี้ชมจังไอ้โอนนำโอนจีโดนมุ้ยปีเนี่ยระบบโอนแต่ซองเมียโอนเราไกลวัดผมดูวิ่งคือโอนซับหนึ่งโอนนาวเราบานช่วยดัด เมจูมุ้ยปีเตยยืนไว้ถ้าโอนไอจูนเข้ามาตรงปีนี้ตลอดตัวภูมิกลายวัดรวมดวงวิญญาณที่ชมจังเราปีนี้ดำไปเรื่องจำประมวลไอวันทุกรถเตะหนึ่งชั่วชุลรถเตะโกมือที่เติบดักไอวันว่าอยู่อ๋อหายดอกไงขาดสายเติบอย่างเจ๊งปีนี้ตัวภูมิไปสวายบองยลถ้าโอนหนึ่งตลอดมาปีนี้วิ่งเราเหลือใจนี่บางสันเปลี่ยนหนึ่งขาด สบองกุมปลุยจำปรึกหลังจำหนึ่งนำปูวิ่งตลอดตบเตะไปวิ่งนอกจากกุมกาเปลวจิตพลึงมันตรงนิ้วดาเยิ้งเอาลมโป่งพุ่งกันแบบนี้ไม่สนละมินเมียนปูโป่งบางบัดดวงประหัตลายรถครูสุดถวนบานตดดาโอนซอกหนึ่งโอนหนาวรุ่ยนำโอนโอนเจงดำหนาวตลอดตบคุ้มบัดดวงวิ่ง บางคนไปเนี่ยในเย่เขียนปีนี้ปีนู้ตามเพลาระหดดอกบาสเปียนรถแต่เปลืองโลสุทวนมันเคยเฟียรังเพลาเหมือนเอาชลองเตอร์มาคางสเปียนรถแต่เปลืองจูตกรงวิ่งเต้เป็นนู้โลสุทวนยกได้บ่มร้องบาสเฟียนู้หายกัดก็ใส่ส้มอยู่เทียบที่จึงง่ายเม็ดชมส้มฉบับอนุญาตนำโอนตรงปีนี้ยกตะจูนมาได้เอาปุ๊กระบอกเก้ดังนั้นใครวัดรวมดวงวิ่งที่เพราะ ดีมันสมัยเขมรตั้งปีนี้บานช่วยดักจูขย่อมหมอกภูมิโอดบ่อนี่นาเม็ดคำปาบ่อนี่จีนนะมาเม็ดไอ้ปามาดองจีนยังบังเม็ดไอ้ง่ายดูเต้เม็ดตาเมียนมัดชูใบไอ้หรือเมียนเฟลอานาเซนดักไอ้เอาขย่อมนำเขมรตั้งปีนี่โจลตัดดอลวัดรวมดวงบานเต้เฮ้ยไอ้สักเนี่ยมันบานเต้ถ้ามันเอาโจลคือมันเอาให้เม็ดจังฟลับอะ จุดเทียนุจับเป็นโจลกรับกําเพลิงหายดํารองจงก่อนน้องมารบกวนสมโตเม็ดย่อมสมทรลับตะกรายวิ่งเจ้าลูกสุดทนเงี่ยมารบโอนซอกหนึ่งโอนนาวิ่งบอกมันดังคิดโดยมาได้เตะเปลี่ยนนี่ผู้อายเคยสามอ๋อผู้วีโรคเรื่องจังบังยิงเจ้าโนตินี่ข้อไอ้แล้วบองเท้าแต่นําผู้อายแต่เนาไอ้พุ่มไปสไว้จมูกบองได้ ตั้งไปเนี่ยบองโอนนำเขียวิลตบเตะลูกเชื่อนวิ่งยี่สมนางหล่อได้เนาเมาบราดับมวยพลึกลูกเมียแกได้จีปุ๊กระบอบโอนซอกหนึ่งโอนหนาวบันตามมารโกนควันดอกเตะลูกเชื่อนแต่ไม่ดองโอ้โอนซอกโอนหนาวผู้อายเคยดิลูกเมียหมอกดอกไรลูกสุดทนใบครูนเตอร์นี่เย่จมวยนั่งเอาปุ๊กเมียกัด บ้านลูกเมียเมาเราตีนี่ยังเมียนสกเดตรีออนนะยังนึกสมานทำมาดองนี้โอนซอกหนึ่งโอนน้ำมุกเจ็บใบปีลูกเมียเฮ้ยมันจะเมาลูกสุดทนก็บานเรียบรับปีพฤติกาดับบานการล้างการปีปรึกแม่งจุ่มเรียบกับพวกเมียบอกวัดต่างอ๋อมันไอ้ดีคุยจำเมียน้ำปูเวียดาติเวียงปีกันไรเนี่ยพวกไม่กระหอบยิ้มเนื้อตามกระวัดที่กรองเจาะเมียไอ้รบเพลาโจตุภูมิวัดรุมดวลต้อแต่บ้าน สงขมุ้ยก็มารำปีเมย์เอ้ยกลายเป็นตัวเตียนบายไทยตรองหายโลกเมียแกะก็บานนำโกนระบอกวัดตั้งปีเนี่ยเวลตรับตบแจกเกิดวิ่งนับพฤษไงที่มาไพ่พรำเมษามาปันประมวลโดยจัดสุพรำโลกสุดทวนโลกนวลหนึ่งบองเบียงบานนำเขี้ยเรียบเอวันตุกดะเลอร์เตโกใบโลกสุดทวนบานเรอเอวันปีรเตะดักตึกจังผลมาน ดาเรียบเลือดแต่โกรบบองเบียงจังอ้อไอ้แต่ดัดตึกหนุ่มวิ่งลูกบ้านประกอบต่อเอาลูกเชื้อตุกปลา
รถแท็กซี่เบย์บันทุกอย่างติ้งเปรียดหายเมียนกันไล่ลมูมแต่เนี่ยบอร์เตอองกุยแต่ปนอกเปรียบเช่นกันนะอันติดเรื่องได้เจอคนประสาบบองเบียงในเย่หมอกันโลสุทนมีทนมีบอร์เตโกมุยจ้อมีตุกโมโตฮงดานี่เอาขย่มจีขย่มหนึ่งโยกเตอเอาลูกเมียดอยพุ่มสมลูกเมียกลมพุ่ยบารมีอีเจ้ากับมานตามพิการเมาเมียเหม็นดาบบอร์เตเทคุยนี่จะเลิกทีมุยหรือว่าเมียไอ้และเมียบอร์เตโกนี่มุยเทียดเมียก็จังโลเมได้เพราะเมียบันดาครุ่นเจียกะสิกอจับปีเปลนี่ตายบักยมเมียนข้อชกงต่างนาสมขมุยหนึ่งบองเพราะช่วยปรับชมพอมังรำใบปรึกเมชระลาหล่อนะกลายไปเลียมจับเจ้าอยู่โลกเชื่อน้อยมองเบียงจีจักตุ่มบันบอร์เตสีมุยนำเพลาปู่เยิงมังสุทวนบอร์เตสีปีหายขมุยเสียกุมประสาทีปีระบอบองเบียงบอร์เตสกลายเกมองอหายเนี่ยไอเทียตระดาตามระเตสกาปีกุมารเพียบโลกสุทนกลับจีรเตโกจึงมวยเอปุกอรวาโลกได้แต่โลกมันได้บอรเตโกตลอดซะดับเปิลโลกมันไว้จุ่มต้องเอปุกอรวาโลกมันมองเรียนโลกไอเจ็บชัวระได้จุ่มกาแต่ปนอเป็นนี้โลกเราเรียนบอรเตเป็นล้างเราโกนเกรเตโลกมันอารามบกปุ๊บมันเตะมันเตะได้แต่เจสันนางหล่อได้เกิดบอร์เตสตามปีกราวบองเบียนดิฉันเองมันจำบักเตียงสายเนื้อโกบัดช่วยหรือบัดดำไล่คือโกเวด้าแต่ตามบอร์เตสขมุกคือมันจำบักเป็นเชียร์เวียประมาณเท่แต่ยูยูมาดองโยกสมบัติก็นองเวียมันเต็มนุ้งเวียก็หนึ่งคำปรังด้าตัวมุกหายเปเจนพอดิบเจลูกชื่นมันเต็มตัวเยอะมันบัดบอร์เตสตัวทบงตามเพลารถแท็กซี่สาธารณะมวยปีดามกี่หาวท้าเพลาล่วงนับเป็นนี้ยังเท่าแต่บอรถแท็กตามเพลารถแท็กซี่สาธารณะนี้ดาวมันอาจบอกัดได้หรือบอกไอ้กิจวนาบางเตะรถสุดชนบันสกลภูมิโอดมบองนี้จะเลยดมบงภูมินี้แนวขามทบงในที่กรองบัดดมบองเกี่ยวภูมิในเมียนชมอลใบรุ่นตื้อของไข่รถจะภูมิจักมีนดำน้ำซับแบบยางโดยเฉพาะโปสัตโดยคลองซับมุกเจดงสลาหรือมุดสวายหลักเจตุเตอเนตเดอร์โรนาภูมินี้สักสังจีเนจุมกาหายมีชีวภาพทุ่มเทียดกาเทวจุมกานิสตามดองสำคัญเช่นนี้เนคลามีนต่างใดสายในจุดหนึ่งใดภูมิแทนเจียพองมาการหน้ายังดาตามบันไดดองโอเนาสองขางเพลาคือเมียนมลุกตระชึงตระชัยดับบังแบตรายติดดอยสลักดำน้ำทมสับอย่างเป็นเมนแต่โลกสะทนเมียนกำนาดนาคายบันดมบองเมนแต่โลกมันดาบานบอกเลงดอลตีนี่หนุ่มเจแต่โลกมันดาบานบอกเลงดอลตีนี่เจธรรมเชียดนาภูมิโอดมบองมันเพื่อไอโลกสะทนจับจุ่มเปะจึกคลังบอร์เตบันดาโลกคิดบันดาปีติดใดในประเทศขมายลูกยงเคยถ่าบาประเทศกัมพูชีเมียนประเทศใดเรียบสมาหายเมียนจีเจลอโดยใดนภูมิโอดมองนี้ประเทศกาสิกอขมายเยิ้งประกอบจีเมียนฐานะชีวเพียบขั้วเหมือนคานใดดำเมียนจีเจลจังดำดำนำมาไว้กับบานพอลกับประสาถึงอ้อถึงใดโอดมองเมื่อปิดโบงหมอกเจิงหรือเมื่อปิดการตัวเล็กเคยสระคิวบ่มโปร่งตัวใบนกไข่ใจกระดอยจมการบอกกาสิกอหมวยนากระโดดหมวยนาคือเมียนดำน้ำดำดอกเตี้ยปิงเอ็ดเมียนใดหนอสาวเจ้าตุ่มเนสาลาวีลูกสะท้อนมันคิดเข้าเจ็ดหาบาปเตกัมพูชีมันเมียนจุ่มบังหายมันบานแฝกของระบอบขมายกระหอบนี่เต๋เนี่ยสลบนอมดอมนี้ประกอบเจ็บบานตะตัวหนอสบเพียงมังกรนั่งสุดได้จำรองจำร้านเลือดกันไหลนานาถึงออกกันน้ำเมาไกรเมาหรือแต่โกจังใบนี้มันเจงพดปีภูมิจังกาท่อมท่อมระบาดในสระโอดบ่อหายจะเรื่อยๆโลกสะทนใบเมื่อตะเฟียดเยียระบาดโลกได้กำปองดาวโปปัวดาวลุ่มบ้านามวยเนียงมันอาจจีรแต่บานเต๋อเพราะระแต่ระเละเป๊ะนึงอาจเอาพอละกระดอลติระได้เนื้อขนมเตยเมียงมาลิกาจูนดาวตามไกร
จวนดาตามกรายรถแต่จวนดาเลือฟื้นสายเฉมวยโกนใส่ช่วงนึงโกนใส่บรรทุกให้นึงกรุษาหรือบอลลูนนวลในจอบนึงจำกาทมทมในภูมิโอรมบ่เนี่ยภูมิต่างหลายบันดำบันลายเซ่งเซ่งดำดำน้ำตามรถเดาโดยเจียสันได้บ้ายดำลงชวีนึงดำลงโกหรือดำลงมีเป็นนี้โลสะทวนเมื่อเคยทิศตะเพียบใบหยางดาคู่จับอารมณ์นะคือ ปีมวยเพียบสต็อกสตัมในจำกาดำน้ำพลายเชอร์ถมถมดันอายเอาทอลบานจราอันหายเหมือนแจ้งรีเร็วที่ปีจำกาดำน้ำตามระดับบานบางไฮเอาเคยท่ากาสิกรในภูมิโอดมบองเหมือนกาบเชียยิ้มดอสเวสวานคือเกตเคตคอมทูการเหมือนเอาเหมือนเปิลจันล็อกตุ่มเนสเอ็ดเปรียวที่ใบใจสายทมลุงละเวยในจับในจำกาตามระดับ มีนเพียบรึงมั่มบานช่วยบำเพ็ญเอาเพียบการงานดาวชีวิตกสิกรในภูมิโอดมบองบานประสาบมพดลูกสุดทนบานไปเหมอคางเนียวิลสไลต์ตัวตื้อข้างตะบงกัดบานเคยลูกกระเจี๊ยดดอกแข็งวิลสไลนู่โดยจะพรุ่มใส่มาดันน้ำไอ้ลูกดังบานทานเอาภูมิคำบุกนู่คือจะภูมิโอสระเหล่าเฮยรบิกนู่กองรถแต่มวยจุ่มเฮียงระบอลโลกบานทะเลขนมจงหก ลูกเนี่ยจับกันตรัสายโกเอาชบตายยืดเปลวตาหายคือโกนใส่ปีใบระบอกกัดบานรมีลปีเลอร์เตะและตอดอกใดตาหายโถจิตากุนเข้มลูกสุทวนลันหมดเรียมนุลือสำเร็จเมงยุ่มบานบรรลือปีกรามเตะโกลูกสุทวนมันชอบเตะรุ่ยโลดเหาะจอดอกใดให้ลูนโจกรามเตะเลิกโกนเอาใบตะกองล้างแต่งใดต่อสลดบนพด โลกในเย่แต่ไม่ได้ไอ้ท่าหุ่นสนางโกนอ่อนนะโกนพับปีกหลอกกายให้เทวดานั้นมีเมตตาทอดรูปย่อมในโกนใส่ย่อมนั่นเลยไม่จังบ่เนียงมาริกาใส่สูตรได้ดีจังไงอรุเตโกเทะจึงหกให้อาเจตาเวรมีเทะปีรุเตนาโอนสลับโกนอย่างไรบ่ให้กองรุเตเห็นตาเห็นเด้สนางอ่อนนะแล้วกองรุเตเจี๊ยพัดครุนเวียตายมือถนัดปนอ บางเมื่อสามเอาเคยเมียนรลัดได้สบายกว่าแต่มันเตะเด้มันไปนู้เงียดดังประมาณบานหมอกโรมจุ่มจิตเมื่ออาการะระบอกกุมารัยเจียตาเด็กได้อันนัดหนึ่งแผ่นเพยจิข้างกลายปีปีนิดครุนปราณระบอกโกนใส่อย่างหมัดจัดหายลงสุดทนบานเรียบกันหลายเอาโกนใส่อังกุยจอกกล่าวหนึ่งเอาบานเตียบเจียงตะโปงรถแต่บาเส้นรถแต่แท้จังหกหรือโกรเลงอย่างนาลูกซอกจัด เอาเสียไอ้วันตายมันเอาเสียโกนเตี๋ยไหลเป็นมันต่อดำนาตัวบกโลกสุดทนเมียนอารามมันเศร้าอ้อซะโดยเมียนกาให้ตะสลัดดัดจับน้องใบโดนรบโลกหายมันอายรลุบมานเตี๋ยพองโลกแค่จะกิดถ้าบาสนาเกราะการเมียนดาวชีวิตโกนใส่รบโลกโลกหนึ่งเมียนตุกสาวเอามวยชีวิตดาวโลกโยธา คือเจี๊ยปราเจย์บอลโลกนองตาซาลบองเรียนบอลเตะนอเลิกมาบ่งนี่เราไม่กล้าชี้จับมันไปนะกากโกยก้นเมือทำมาเจียนเนียนเนียนเราตามดองเผลอตามจำกาหนึ่งตามเวียสไลโลกมันตุกมวยไหลสันแล้วเป๊ะประมาณเจียมเอาดับพลึกกุยยืงมันฉลองเวียสไลหายบอโจนหมอกดาวภูมิโอสระเหล่า ตามสเพียตึกใดในภูมิโอสระเหล่ามันเศร้าข้อใกล้ปีภูมิโอดมบองปนมานตีคือเมียนจงกาดำน้ำท่อมทอมโดยเจดงเจ๊สไวกระดูกสับยางขนมละไอจงกาดำน้ำตามระดับโดยเจดดำลงชวีดำลงโก้สันได้ใบเกิดน้ำจมรอกเนียนกบาดแจ้งหนึ่งกบาดจงกาท่อมตามระดองจนมาดาวภูมิโอสระเหล่านี้โลกสุดทนบรรจับอารมณ์เจคลั่งได้เคยประเจี๊ยปวดคลั่งนอมระดมนี้ บานโยกรูปทอดระบอสันได้ในรถดำเสียนุมาจองพิวในจินเจียงหมุกเตะดำใบบางหางปราบกุโยเทียขมายกระหอมท้าครุ่นจิตกุนเจ้าระบอสันได้เอาได้ลูกสุดทนนึกสระนอดาวปุระขมายปนไปนะเพราะปีเจียปุระขมายยืมเป็นบานโยลปีนโยบายสกเตสเตอร์เตซ้อลูกคิดของเจ็ดมันในไอ้ท่าย้อมก็จิตจนรวงกรอกด้วยบองโอนยังได้แต่ย้อมมันเฮียนยีปราบบองโอนท่าสันได้เอาเลยเมียนรึดอำนาจโดยมุ่นเตียนหายประวัติศาสตร์บันบอกจุมเฮียนตโรคลัทธิคอมมิวนิสต์นิยมหมายโปลคือเราเปลี่ยนนี้เมียนสมดายเอลตี้เมียนตาลัทธิไตรการะบอกไม้กระห้องปนอเองเตรียมโยกเคยท่าโปลโปด
มินบานสรลังสมดัชนรดอมเซียนุเตเกเตโตนุเจนกระหอมดับเบตีนโยสมดัชนรดอมเซียนุเพื่อจีชนวนหรือบอกกี้ไอสมดัชนรดอมเซียนุวิ่งก็มินสรลังพวกขมายกระหอมนี้ได้คือสมดัชจังโยพวกขมายกระหอมนี้มาเพื่อจีชนวนดับเบตโยขมายกระหอมเต้าอารมณ์ลุ่มพวกซาเทียร์นารัตยุ่งแต่เป็นนอกพระเจ้ามองดับปีผู้เยื่อมันนำคเนียตัวตัวเตียนบ่าย ได้เยอะมันวิกชับมาปิดเตะหลบชื่นไอ้ภูมิโอดมบอกไงเจริญมันเต็กผู้เยื่อก็มันต่อดำน้าตัวมุกทิศตามได้เยอะบานดังคือนำมาดำภูมิโอดมบอกหนึ่งภูมิโอสระเหล่านี้พวกขมายกระหอมเวียยกบานมุนที่กรงบัดดมบอกจำนวนประหารมวยคายปนอกเยอะมันสังเกตเคยเนาตามจำการต่างเหลือสายคือเมียนดาวกับขมายจีจานหนึ่งเตอร์แต่กับทำไมหนาตามดมบกสาย มือเทียดยังมันเคยวัดอารามเจสมบัยดำน้ำตามเชิดแช่บะใบซิกซ้อมโดยกระพุ่มเพลิงกูเอาสังเวกนะไอ้ประวัติเจียมจักรเจสมบัยคละก็มันตันบานเวลโจมกันหลุมเนาทานเนาหลายเตะมาลาหายยังเคยพุ่มฐานฮะดูจะสักจรวงงุ่มหายเหมือนเพียบเกรียมกระจิตีมาหมด พระเจ้ามาองค์ปีรสิลยังบานเจงพอดปีภูมิโอสลาวยังบานบอร์เตกัดเวสไรและเลียดสันทึงปีภูมิเนี่ยสลบภูสลาวชั่วตะภูมิไปสวายกันไรคละยังเตาบอร์เตกัดบังกับเมียนกันไรคละยังเตาบอร์เตกัดไรรบบอมาดาไรรบบอนี้เตาโลกสุทนเคยนอนุสาวรีนรกทรัพย์ควิลโกกาเดนรกนบีกุมา เป็นลูกโลกลันมาทาเอาภูมิกับนารบอกย่อมไอ้เรานี่จำวิลมักจูบเนี่ยเจ็ดไม่ได้นะมักจิตเอาได้ผูกบองเบียงบันเลิกได้จงเอาดมโบเตอร์บอกว่าดันเอาจำบิมุกยืนนะฮะมาบุญเดือดเสียวผู้เยื่อบ้านมาดาวภูมิไปสวายไอ้ยืนจะเนี่ยสมกันสนะไรเหมือนเจ็ดผมเพิ่มหนึ่งเตรียอนะยืนต้องออกเนี่ยเหมือนการเหนื่อยฮอตของการเพื่อดมน้าดอกไงนี่ แต่ยืนต่างบุญกุศลเราเรียบจำตุกได้วันหนึ่งเรียบจำจุ่มโรคเจียจำบัดบางเบียงเจียมจากเตี้ยกัดดังทาผู้ยืนจะเนี่ยหมอกสมสนาใส่หนึ่งเมียนกาเติร์ตเติร์ปีจุ่มโรนี่ละหายกัดบานอีเย่ตามกาคูซ้ำดาวผู้ยืนเออเด็กอุ่นอ่อนอ่อนนี่คือสาไรเราดิ้นจำเราสั่งตัดเตี้ยบายมุ้ยหนึ่งตรงรุกเซลมุ้ยนี่ มองซ้ำประกอบเตะบายนี้ต่อเอาโอนสุดทวนหนึ่งโอนนวลเดือดจำจัดใจบังคือบรรทุกเชื่อมดาสั่งสันเติมอาจจะนายอาเลี้ยงคุณใส่บ่งไหนแต่เชื่อประพ้นระบาดติดเสียโยกคนโตมุ้ยดังนอสซอลใบจงรุกนี่จ้ะทำไมครูสาขย่อมอาจนกน้องจงรุกนี่มาได้ขอบคุณมองนะลงสุดทวนชายตอบตัวบ่งเบียงเตะบายนี่ทมละโมงปีครูสาขย่อมส้มออกคุณบองตั้งปีไอ ลงนั้นชายตอบเตาบองเบียงหนึ่งบองนายอารุณเนียงเป็นสตาร์ทจุดที่กรุบกรอบอ่านจำสมแสลงอำนาจสกาวเรื่องกุ๊กเมียนาเกียร์บอลโลกกีเมกโอยตาเป็นสันบะจำไงกล่าวหนึ่งเลยโยงมาบรรทออ่านจูสตาร์ทเดียดรักแค่นี้สมออกคุ้นหนึ่งจูเรียบเรียบะ